নমো ব্রহ্মণ্য দেবায়, গো ব্রাহ্মণ্য হিতায় চ, জগৎ হিতায় কৃষ্ণায় গোবিন্দায় নমো নমঃ। হে কৃষ্ণ করুণা সিন্ধু দীনবন্ধু জগৎপতে, গোপেশ গোপিকাকান্ত রাধাকান্ত নমস্তুতে। আজি বিশেষভাবে দরকার তত্ত্বহান, অর্থাৎ তত্ত্ব অর্থ জ্ঞান আহান প্রকাশ করানিকা বুলিয়া এই যে শ্রীকৃষ্ণ ভাগবত সংঘর এডমিন যেগ ডক্টর মানস সিংহ, মোর গুরু ভাইগ, তারে মি ইয়াম সময় নাসে ফোন করে মাতলু, এসা এসা জিনিস আহান, ইয়াম গুরুত্বপূর্ণ জিনিস আহান। এহান যদি আমি না ফুকারা দিয়ার, অর্থাৎ প্রকাশ না করে দিয়ার, তাইলে তে আমি ইয়াম ঋণে থাইতাঙাই। যেহেতু মি বামুন শৌ আগ, গতিকে হারপাসে বুলানি থক নেই। বারো মোর পূর্বাপুরুষে হার নাপাসে বুলানি অহানও থক নেই। কিয়া বুললেতে, আগে লেরিক এতা বিশেষভাবে অর্থর অভাবে লনা নুয়ারিয়া না পাকরেসি। আগে শ্রুতি বুলিয়া লেরিক আহান আসে, উহানে মাতেরতা কিতা বুললেতে, গুরুর শ্রীমুখেত্ত করি শিষ্যই হুনিয়া হদিয়া উতা প্রকাশ করলা। উহান ইয়াম দিন নাসে, এরা আমি হুকাং অইতেও উসাদে দেখলাং। তার আজিকার বিশেষভাবে গুরুত্বপূর্ণ য়ারিহান অইলতাই এহান যে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর গণ্ডির ভিতরে থায়া হদিয়া এহানরে বিরুদ্ধাচরণ করতারা। উসাদে করে খানি মি দেখলু, নাং মি না ফুকারা দিং, ঔতাও ইয়াম দূরিতা নাগই, প্রতাপগড়রতা, মোর গুরুদেবর গাঙে আসি। মোর গুরুদেব অইলতাই স্বর্গীয় রাধারমন বানার্জি এইগা গিরক, যেগর ব্যাকরণ, কাব্যরত্ন, মীমাংসা শাস্ত্রী। ঔ এইগা গিরকর য়ারি, গুরুদেবর য়ারি মাতলে মোরতা আহিরপানি পড়ে। যাই হোক, গুরুদেবে মাতেরতা কিতা বুলতে, কামদেব, মিতে সময়ও নেই অইল, হানতে তোরাং হাবি সিল করৌরি, যেহান হবাহান করে দিস। বারো যেহান হায় উহান ফুকারা দিস সমাজ এহানরে। হায়হান। অইতে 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 আজিকার আনার য়ারিহান বিশেষভাবে আমি তর্পণ সম্বন্ধে তত্ত্বখানি টটরানি মনেয়ার। এ যেহেতু আহের কালিত্ত করি, প্রতিপদেত্ত করি আরম্ভ অইতই, 15 দিন যাবৎ আহের অমাবস্যা পর্যন্ত। আতে এরে যে 15 দিন এহানর মাঝে আমি তর্পণ কিয়া দেনা লাগে, কিসাদে দেনা লাগে, ঔতা অনেক শাস্ত্রজ্ঞই মাতিয়া গেছিগা, ঋষি মুনিয়ে মাতিয়া গেছিগা, তার ঔতা খানি মাতানি লাগতই। তবে ঔহানর গজে হাবিত্ত ডাঙর গুরুত্বপূর্ণ য়ারিহান অইলতাই আমার সমাজ এহানর মাঝে আগেত্ত চলিয়া আহের যে দুর্গা সেতার জুহান উহুলিয়া বেলা দেনা বুলিয়া। এহানতে মস্ত অপরাধ এবং বারো দোষ বুলিয়া গরুর পুরাণ, গরুড় পুরাণ, উত্তরখণ্ড, দ্বিতীয় অধ্যায়, স্পষ্ট মাতে দেসে যে ভগবান শ্রীকৃষ্ণই গরুড়রে যে, হে গরুড়, হুন, হুন, হুন। এক এব তিলো দত্ত্বা হেমদ্রোণতিলৈঃ সমঃ। তর্পণে দানহোমেষু দত্তো ভবতি চাক্ষয়ঃ। দর্ভারোমসম্ভূতান তিলান্ স্বেদেষু নান্যথা। দেবতা দানবাস্তৃপ্তাঃ শ্রাদ্ধেন পিতরস্তথা। প্রয়োগবিধিনা ব্রহ্মা বিশ্বঞ্চ বপু জীবনাৎ। তেন তে পিতরঃ তৃপ্তাঃ অপসর্পকৃতি সতী। দর্ভমূলে স্থিতো ব্রহ্মা মধ্যে দেবো জনার্দনঃ। অগ্রে শঙ্করো বিদধাৎ ত্রয়মেবাঙ্কুশে। এবাকা কথা অইলতাই, এহানর য়ারিহান দিং যে আগোবালা যদি তিল আগো হমার, তাইলে 32 কিলো তিলর সমান। এহান মাতিয়া গেছে ভগবান শ্রীকৃষ্ণ অর্জুনরে। বারো এরে দিয়ে তিল, দুব গাছ, বারো কুশ এতা মোর গামেত্ত নিকুলেছে। আতে এপেই মাতলতা কিতা যে দুর্গা সেজারর গজে বারো যেতে কুশ এজারর আগাগত মাঝে থারতাই শঙ্কর, অর্থাৎ মহাদেব, সম্মুখত থারতাই বিরাজমান, যেগো আমার ব্রহ্মা, যেগো ভগবান শ্রীকৃষ্ণর নাভিগত্ত নিকুলিয়া হদিয়া আয়া বেদ এহান রচনা করেছে, ও পরম পিতা আমার ব্রহ্মা। একদম বারো মূলগত মাঝে গুরিগত স্বয়ং ভগবান শ্রীকৃষ্ণ আছে বুলে। তে এগো তাহাতে অনন্ত অনাদি, যেগোর অক্ষয় নেই, ক্ষয় নেই, মরণও নেই, জিংতাও না, জরমও নার। এবং যেগো এই জগত এহানরে সৃজন করেছে, ও ভগবান শ্রীকৃষ্ণই মাতেছেতা যে এতা কোনোদিনও জুহান বেলানি না করে, কুশ এতারও করানি মাতে। একরুম বারো এরে যে গরুড় পুরাণ উত্তরখণ্ড দ্বিতীয় অধ্যায়ত মাঝে স্পষ্ট মাতেছে কৃষ্ণই যে লক্ষ্মী দেবীর গামেত্ত করি চৌল এতা নিকুলেছে বুলিয়া। ঔপেই মাঝে আংকরেছে, হে লক্ষ্মী, হুন হুন হুন, য়ারি আহান। তে এবাকাতে তোর গামেত্ত নিকুলেছে ধান এতা, এতা বারো রইদে দিয়া বানিয়া বারো রাধিয়া বারো দৌরাং কাত করতাই, মোরও কাত করতাই, পিতৃলোকরও কাত করতাই, হাবিরও কাত করতাই। আতে হান দেখিয়া, দেবী, লক্ষ্মী দেবী মাতে, হে প্রভু, জগদীশ্বর, তোর সেবার কা বুলিয়া মি আহেসুগো, তোর অঙ্গত্ত মি নিকুলেসুগো। তার প্রভু, হে, জীবর কল্যাণর কা বুলিয়া, দৌর কল্যাণর কা বুলিয়া, যত হাবির কল্যাণর কা বুলিয়া, মি এতা মোর গামেত্ত নিকুলে এতা। প্রভু, এহান কোনো কিছু নাগই যে ঔপেই উপমাহান দেসে, মানু এতাই ধানও রুইতারা, অন্যান্য ফল ফসলও রুইতারা। তো ঔতা বারো ফল উতাও সিরিয়া খেইতারা, ধান উতাও সাদে করে কাটিয়া আনিয়া ইয়ে করতারা। কলা উতাও সাদে করে। আতে ঔহানতে প্রভু, ঔতে য়ারিহান, এহান নাইলেতে প্রভু, জগত এহানর মাঝেতে কিসাদে চলতইতা? উতা বুলিয়াতে, দীঘলগ অয়া হমাদিয়াতে মাতিল, প্রভু, ধন্য ধন্য মি প্রভুর সেবা, অর্থাৎ মোর যেতা নাকি শৌ জীবকুলে গিয়া জরমসিগা, ঔতার কা বুলিয়া। ঔতারে। কেননা যে এবাকাতে, এরে গরুড় পুরাণে মাতেসে যে আমার পিতৃপুরুষ এতা এরে মে মাহানর মাঝে তানুরে নিংসিং অয়া তর্পণ দেনা লাগে। যদি না দিয়ার, তাহলে তো কিহান অইতই? এবি প্রশ্ন আহিল। ঔপেই মাঝে মাতেরতাই বুলতে যে তর্পণ এহান করানি লাগে। কিয়া বুলতে যে পিতৃপুরুষ যেতার তো আমি এ জগত এহানর মাঝে আহেসি, ঔতারে আমি যদি তানুরে আমি তর্পণ এতা না করে দিয়ার, তাইলে তে নাইতই নাই। তর্পণ এতা দিতে কিতা কিতা উপচার লাগে, বস্তু লাগে, বুলতে চৌল, তিল, দুবগাছ, ফুল, কলা, মধু, বারো তে গুড়, মানে আমি যেতা মাতিয়ার গুড় বুলিয়ার, মধুর বুলিয়ার। ঔপেইততে ফুল, ফুলও দলা ফুল। যেতা প্রভুরাং কাত করিয়ার উতা। উতার মাঝে বারো তুলসী নাইলে তে নার হানতে তুলসীর পাতাও ঔপেই তিল করানি লাগে। কিয়া বুলতে তুলসী যত পাপ এতা খণ্ডন করিয়া হদিয়া পবিত্র করিল। তুলসীর য়ারি, বৃহৎ তুলসী, মাইতো লেরিক এহানে স্পষ্ট করেসি। তার এতা করানি লাগে। এবাকাতে আমি তর্পণ কিসাদে দেনি, কুঙ্গই দেনি? এপেই মাঝে অধিকার এহানর সম্বন্ধে স্পষ্ট করে মাতিয়া গেসেগা যে ভগবান শ্রীকৃষ্ণই পুতকগতে হাই, পুতকর অধিকার আসে, উহান এতাই সর্বশ্রেষ্ঠ। পুত্র কারে মাততারা? পুত জগতেত্ত যেগই উদ্ধার করের উগো পুত্র। যদি নেই অই কোনো কারণবশত, তাইলে তে খুলা পুতক করানি লাগে। যদি উগো কোনো কারণবশত নেই পড়লা, তাইলে তে কিহান তো করানি? উগর ধর্মপত্নী ও গিথানকগইও করানি লাগে। তবে এপেই মাঝে আরাক য়ারিহান আহিল যে ইমাই দিলে তাই নুকুন নেসা না পিতারা। আতে কিহানতে করানি? বুলতে নুকুন এগাছর আরাক নাঙহান এরে, নুকুন এগাছর আরাক নাঙহান অইলগাতাই উত্তরীয়। উত্তরীয়তে কিতা ফুতিয়াহান গারদে বেলি আমি জানি না ফেন্তিয়ার, ওহান য়ারি। আতে এহান তাই নয়হান গুণ আসে। ইসাদে বুলে অনন্ত বাসুকী চৈব চন্দ্র সূর্য নীল অনল ব্রহ্মা বিষ্ণু মহেশ্বরানাং ন গুণেনৈব দেবতা। আতে এবাকাতে ইমা ইন্দলতে না দেনি কারণ অইল তাই তানু যে গিরকরে পতিবরণ করতারা, ঔগই শ্রেষ্ঠ, ঔগ সেবা শুশ্রূষা করানি, ভগবানর সেবা শুশ্রূষা করানি, পূজা করানি, ওহানে তানুর আসল জহান। আনতে তানু দেনা ইয়া করে। শুক্র তার নেই বুলেতে গাঙহানর, তানু বংশর, গোত্রর মানু দেনা ইয়া করে। উতাও নেইলা বুলেতে, ঔপেইত রাজার যে পুত আসি উতাও দেনা ইয়াক করে। ঔহান যদি না, তাইলে যেতা নাকি ধর্মর পথর মাঝে যেমন আমার মানস, ডক্টর মানস গাছি যেসাদে আসি, এতাই দিল, ইয়াম হারৌ ইয়া তানু গ্রহণ করতারা। বারো বামুনে দিলেও গ্রহণ করতারা। গতিকে এরে য়ারিহানি আমি ইয়ে করাই থক। তবে এবে আরাক য়ারিহান আহিলাং কুনহান বুললে এরে সামবেদ সংহিতাহানর মাঝে মাতেছেতা যে যদি প্রাণায়াম আচমন বিনা কোনো কর্ম করলে ঔহান নিষ্ফল। ঔতার মাঝে শাস্ত্রবিধি মতে দান্ত গুড়ি উঠিয়া হিনেয়া ইয়ে করিয়া করাই লাগতই। তবে ঔহানাত আগে তুলসী পাতা ইয়ে করিয়া পানি জুড়ারিয়া দিয়া কিতা করাই লাগে? গাড়ি এগো শুদ্ধ করাই লাগে। কিতা বুলিয়া? ওম জয় শ্রী বিষ্ণু পুণ্ডরীকাক্ষং পুনাত হরিরং হরি। অপবিত্র পবিত্র বা সর্বাবস্থাগতোঽপি বা যঃ স্মরেৎ পুণ্ডরীকাক্ষং স বাহ্যং অভ্যন্তরং শুচিঃ। লাতে তা কিতাই ভিতরগো শুচি অইল, বাহিরহানও পবিত্র অইল, সেং অইল। কিন্তু ঔপেইর মাঝে যথা শাস্ত্রবিধি মতে আমি কিতা করা লাগে, কাঠি ডাল পিদানি লাগে, বারো নুকুনে গাছ পিদানি লাগে, পিদিয়া করানি লাগে। না করলেতে করানি না করানি সমান। যেমন লেঙুর মাঝে পানি ডাললে পিছেদে বিসারে না পিতারা উসাদে করে। তারও যদি তর্পণ না করতারা কোনো আগই, নিজর ইয়েলো বিশ্বাস না করতারা যে ভগবানর য়ারি পড়িয়েতা। যেমন ঔরে মাতলু গিরক আগই যে এতা না করের, বামুন না করের। আরে বামুনর না করলে তো কিসা দিতে? বামুনর কিতা বুলেছি? দেবাদীনাং জগৎ সর্বং মন্ত্রাধীনা সা দেবতা, তে মন্ত্রা ব্রাহ্মণজ্ঞেয়া তস্মৈ ব্রাহ্মণো দেবতা। হান্তে, এবেদ যদি কোনো না করতারা, ঔগো তো অসুর। ঔতাতে মিথুন চানা পর্যন্ত না করে। ঔতারে চানাতে মহাপাপ। ঔতারেতে কিতা করাই লাগে? উল্লেতে ঔরে ভূত প্রেত আইলে চাপালাহান দিয়া দিয়া, তিন জোড়া পদ্ধত মাঝে খাসাহান দিয়া দিয়া নাই বুলিয়া মাতেছি, উসাদে করানি লাগে। নাইলে সমাজহান নেইতই, ধর্মহান নেইতই। আমার পূর্বপুরুষে করিয়া গেছিগা বিধিবিধান হাবি বিলুপ্ত অইতই। বিলুপ্ত অইতই। তারও এবাকাতে তর্পণ কিসাদে করানি লাগে, কি কি উপচার এতা লাগে, ঔতাতে মাতলু হব্বা করে সেংসঙ্গর কুপাঙহানর মাঝে মেরে মাতলু বস্তু এতা হাবি আকপেয় করিয়া হইতে হব্বা করে, হ্যাঁ, আতেহানি হব্বা করে দইয়া, ও দিয়া শুদ্ধ করানি লাগতই। অঙ্গন্যাস, করন্যাস, হ্যাঁ, ওইতে করানি লাগতই। করিয়া হদিয়া এহান করানি লাগে। অবিতে কিসাদে করানি লাগতই। কুসাহান, কুশি আহান, ওরে হুকাং চামুচ সাদানে আহান দরিয়া হদিয়া, ঔহানর মাঝে লইয়া হতা কিতা করানি লাগে যে এরে বাতর বারার তারা ইয়াহানর মাঝে, তারাহানর মাঝে এরে বি মাঝে থইয়া মেক করে কিতাই করানি লাগে এরে পিতৃতীর্থ, এরে আনরে মাত্রাতে পিতৃতীর্থ। এগোদি মেক করে দিয়া হদিয়া, ও পানি বারো পবিত্র করি লইয়া হতে ডাঙর কুশি আনাত লইয়া হদিয়া দিলে পরে গিয়া পড়তইগা। আনতে এটির মাঝে তর্পণ এতা শুধুমাত্র যে পিতৃতর্পণ করলে নাইতই, পিতৃতর্পণ করলে নাইতই, কারণ এটির মাঝে সিধা মাতেছে যে দেবতর্পণ, ঋষি তর্পণ, বারো কিতাতে ভীষ্ম তর্পণ, রাম তর্পণ, হ্যাঁ, এসাদে করে হাব্বিরে করাই লাগে। ঔতার মাঝে মাতেরতা কিতা যে কারে কারে দেনা লাগতই। ঔলেতে মন্ত্রহান দেসে, ওম দেবা যক্ষাস্তথা নাগা গন্ধর্ব অপ্সরা সহ সুরা, অসুরা, অসুররে মাতেসে। ক্রূরা সর্পা সুপর্ণা চ তরব জিহ্বগা খগা বিদ্যাধরা জলধারাস্তথৈব আকাশগামিনঃ। নিরাহারা চ যে জীবা পাপে ধর্মে রতা চ যে। আতে এতা হাবিরে তর্পণ করানি লাগে। কিসাদে বারো ঋষিরেও তর্পণ করানি। কিসাদে করে? ঔহানে মানে মাঝে তাই এরে যে ওম সনকশ্চ সনন্দশ্চ তৃতীয়শ্চ সনাতন কপিলশ্চাসুরিশ্চৈব গুরু পঞ্চশিখস্তথা। এতে এতা বিস্তৃতি করে অর। ঔপেইত মরীচি, অত্রি, অঙ্গিরা, পুলস্ত্য, পুলহ, ক্রতু, বারোতে প্রচেতা, বশিষ্ঠ, ভৃগু, নারদ, এতা হাবিরে দেনা লাগে। বারো ভিতরতে আমার বংশর মাঝে যেতা কোনো কোনো কারণবশত মাতৃগর্ভত থায়া, কোনো কোনোগো মাতৃত্বরি ভূমিষ্ঠ অইয়া, কোনো কোনোগো হয়তো জিত পড়িয়া, পানিত পড়িয়া, বা হিংস্র জন্তু, বাঘ, সিংহ, কুকুর ইত্যাদি মারিয়া যেতা দইয়া গেছিগা, ঔতারেও দেনা লাগে। বারো যমরেও দেনা লাগে, যমরে নাইলে তো না অইতই। তার নাম যমরে মাতের ধর্মরাজ, তা সূর্যদেবর পুত্র। তা ধর্মহানর ফালাহান করিয়া ধরিয়া ইয়ে করের এবং বিচার করিয়া হদিয়া ঔ বিচারহান মতে যেগো পুণ্যবান, ধার্মিক, ধর্মবন্ত ঔগরে গোলোকে দিয়া পেঠাদে। কিতা বুলে হব্বা ফুলর রথ আহানর মাঝে চড়া দিয়া। আনতে এবার কথা অইলতাই যে ভীষ্ম তর্পণ। ভীষ্ম তর্পণ আমার বৃদ্ধ প্রপিতামহ। তাতে ভীষণ পণ করেসে বুলে ভীষ্ম, তাহলে দেবব্রত তার নাম। অর্থাৎ তারও আমি দেনা লাগে, না দিলে আমি অপরাধী অইতাঙাই। আতে ভীষ্মরও তর্পণ করানি লাগে। একরুম বারো পিতৃলোকরতা আইলাং উপি মায়েতে কিতা অইতই যে নিজর বংশর সাত পরল, বারো মালকর বংশর সাত পরল দেনা লাগে, নাতলে পরে অপরাধী অইতাঙাই। কিয়া বুলেতে? বাপকর রকতত্ত করি আমি, বারো মালকর রকতত্ত, অর্থাৎ বংশর রকতত্ত আমি। মানে দ বংশর রকত এতা তিলইয়া আমি অহিতা। তানুরে দেনা লাগের। নাইলেতে আমারতা কিত্তাও নাইতে। যেসাদে করে তানুরে নাত্তাঙাই, ঔসাদে আমারও নাও দিতাই। তাইলে কিসাদে দিতে? আমি উদ্ধার অইতাঙাইতা? যদি আমার শ্রাদ্ধ কর্মপিণ্ড যদি নাত্তারা, তাইলে আমি না অইতাঙাই। আতে ঔ শ্রাদ্ধর য়ারিহান আর একদিন দিতৌ। আজি বিশেষভাবে তর্পণর গজে মি য়ারিহান দেউরিতা। হয়তো অনেক গিরিগিথানি মাততে পারে, ইয়াম হারপাসে বুলিয়া, না। মি অতটুকু হারপাসে বুলিয়া মি না মাততৌ। তবে এহান য়ারিহান বিদ্যালো গরিমা করানি না করে। কিসাদে বুলতে, বিদ্যাহান্তে জ্ঞান পানাকা বুলিয়া, বিনয় প্রাপ্ত অনাকা বুলিয়া। আবৃত্ত করো, খুব কাঙনি লাগে। কিসাদে করে? তৃণাদপি সুনীচেন বৃক্ষাদপি সহিষ্ণুনা। অমানিনা মানদেন কীর্তনীয়ঃ সদা হরিঃ। যেগই এসাদে করে নিক্কা অইসে মিতে হাইহান এপি থাইলু হানতে। উসাতে ইয়ে করে নাও করুরি, বা দো আসে হাই পূজা করুরি। তবে গাঙরে মোর বেইবুনি জেঠাই আসি তাইতে। করতারা, তানু ধন্য। হান্তে স্থান, কাল, পাত্রভেদে এতা খানি তফাৎ আহের। ঔহান হাই কথা। এবাকাতে কিয়া দিয়ার বুললেতে মানু এতাতে যেহেতু আমি শাস্ত্র, গীতা এবং অন্যান্য ভাগবত উপনিষদ এতার মাঝে মাতিয়া গেছেগা যে মানু এতা জন্মহানর মাঝে না থাইতারা, স্থায়ী আহরিয়া। যেসাদে করে গীতাত মাতেছে যে ভগবান শ্রীকৃষ্ণ অর্জুনরে যে এ দেহগ চিরস্থায়ী না থার, এগো খানি পারাইল, কতদিন আহেসি, এবং যে যে কাম করাই আহেসি, ঔহানি লইয়া তা বেলিয়া যারগা। যেসাদে করে সেনাপক আগই গাছ একজারা থতা দুহান তারতা, থতাহানলো গাছ আর গুড়ি ধরিয়া থার, আরাক থতা আনিয়া হৌসাদে করে বদলে অর ঔসাদে করে। আরাকউ মাতেছে, ফারা ফুতি আহান যেসাদে করে আমি সিল করিয়ার, ঔসাদে করে এ দেহগত আছে আত্মাগো সিল অর। তাইলেতে স্পষ্ট এহানে যে ভগবান শ্রীকৃষ্ণ মাতেছে এহানে হাইহান, মানু এতা এসাদে করে পুনরপি জননম, পুনরপি মরণম, পুনরপি জননী জঠরে শয়নম। এহান হাইহান। তবে এপেই মাঝে শাস্ত্র মাতিয়া গেছে কিতা বুললেতে যে আমার পূর্বপুরুষ যেতা এ জগতেত্ত বেলিয়া গেলাগা, ঔতা কর্ম অনুযায়ী তানু যেতা এতা ভোগ করতে বইয়া হদিয়া পুনরায় তানু এ জগতে ফিরিয়া আইতারা। ঔতা হয়তো কোনোগো মানু অইয়া, কোনোগো দৌ অইয়া, কোনোগো অসুর অইয়া, কোনোগো হয়তো হরপ অইয়া, এসাদে করে আইতারা। বাদে ঔতাতে কিতা অইতে, আমি যেতা যেতা দিতাঙাই এতা ঔ ঔ রূপে, যেমন মানু অইয়া জরম অইলেগা, আমি ইতা ইয়ার চৌল বা ধান, ধানেত্ত চৌল অর, ঔসাদে করে অনেক আচা গাছা, শাক সবজি, এতা অর। বারো এহানর মাঝে হাবিত্ত জবরদস্ত শান্তি কিহান? যে গোমাতৃ, তেইর অবদান তে পৃথিবীত নেই। তেইরাংত করি কিতা অর, সেলকম অর, ঘিও অর, দইও অর। হ্যাঁ, অবিততে ক্ষীরও আদিয়া দিয়ার, করিয়ার। ঔতা না সকইলে তি কানা নেই। এই যে ইমাগর গারিগত্ত, যেসাদে করে ভগবান শ্রীকৃষ্ণর অনন্ত রূপ আসে, দেহাসিল ঔসাদে করে হাবি গারিগত আসে। যত তীর্থ মহাতীর্থ তা হাবি তেইরাঙেই থার। তাতে ঔ গো ইমাগরে আমি হমা দেনা লাগে। তবে এরে যে তর্পণ এতার সময় আমি পারলেতে গাঙর যেতা আসি টানেতে নি, ঔ গো ইমাগরে বিসারিয়া যেসাদেউ করে সিদ্ধা কিহান দিলেতে আরাকউ হবা। যেসাদে করে আমি পিতৃলোকর কা বুলে আমি সিদ্ধা দিয়ার, ঔতা তানু পিতারা ঠিক তদ্রূপ ঔ ইমাগরে সিদ্ধা কিহান দিলে হাবিত্ত পুণ্য, হাবিত্ত পুণ্য। তেইতে মাতাইতে না করে, যমর কাছে যেতেগা তুমি তো বৈতরণীহান আসে। ঔহান অইলে তে যদি ইমার কৃপা নাইলে তে, ইমার লেসুগত না ধরলে তে, লালন মারিয়া। তাইলে এই যে জগৎহানর মাঝে এতা হাবি য়ারি। নাইলে তে কিতা অইতই? বুললে তে কিত্তাও নাইতই। বারো খুনতে য়ারি পরি আহিল। কিসাদে বুললে তে, যে দেনাতে দিলাং। হাইহান। অনেক গিরিগিথানি হয়তো হারপাসি বুলে মাতে না তো, হারনাপাসি বুলে না মাততো। এপির মাঝে হুদ্দা মাত্র বাপক এগরে আমি হমা দিয়ার। কিতা বুলিয়া বুললেতে যে, পিতা স্বর্গ, পিতা ধর্ম, পিতা হি পরমং তপঃ, পিতরি প্রীতিমাপন্নে প্রীয়ন্তি সর্বদেবতা। এহানর অর্থহান কথাই, বাপক এগই স্বর্গ, বাপক এগই ধর্ম, বাপক এগই হাবিত্ত জিঙল জবর তপস্যাহান। ভগবান শ্রীকৃষ্ণ যেসাদে তপস্যা করিয়ার এবং তপস্যা করে যেসাদে ফল পাসি, ঔতাতে হাবিও হারপাসি। ঔসাদে করে বাপক এগই ফল এতা দেয়। আর পিতরি প্রীতিমাপন্নে প্রীয়ন্তি সর্বদেবতা। বাপক এগরে যদি আমি যদি যে কোনো উপায়ে হোক, সেবা শুশ্রূষা করিয়া হোক, নিংসিং অইয়া হোক, আমি দৌ যেসাদে হমা দিয়ার ঔসাদে করে তারে হমা দিয়ার। তাইলে তা এ জগতে নেইলেও, পর জগতে থাইলেও, আমারে যেসাদে ভগবান শ্রীকৃষ্ণ, শ্রীহরিয়ে, এবং অন্যান্য দৌ নিংসিং দৌ লাসাই আশীর্বাদ দিতারা, বর দিতারা ঔসাদে করে তাও দের। বারো কিতা অইতই? দৌতা হাবিও হারৌ অইতারা। এখনতে মালকগরেতে কিসাদে করে হমা দেনা লাগতই? ঔসাদে করে। ঔহানাত কিতা বুলেসি, যেহান শাস্ত্রে বেদেই করেসে মন্ত্রহান। মাতৃদেবী গয়া গঙ্গা, মাতৃদেবী যমুনা সরস্বতী, মাতৃদেবী গোদাবরীঞ্চ সিন্ধুঞ্চ কাবেরীং, মাতৃদেবী রাধাকুণ্ডঞ্চ শ্যামকুণ্ডং গোলোকঞ্চ বৃন্দাবনং। মাতৃদেবী সর্বপুণ্যানি, মাতৃদেবী সর্বতীর্থানি, মাতৃতুষ্টে জগৎ তুষ্ট, তুষ্ট দেব দেবীগণৈঃ। তস্মাৎ মাতৃদেবী পাদপদ্মে নমস্যামি পুনঃ পুনঃ। এ খুরুমতি হুদ্দা মালকগরে, বাপকগরে হমা দিলাং। জেঠা জেঠি বেইবুনিতে নাই হমাইতাঙাইতা? খুড়তা লোকে, জেঠা লোকে যেতে না হমাইতাঙাইতা? তাইলে তো নাই, নাই। ভক্তি মার্গর মাঝে যিতেগাতে প্রভুরে যেসাদে হমা দিয়ার, গুরুজনরে যদি সাদে না হমা দিয়ার, বপাকরে না হমা দিয়ার, তাইলে তো না। আর এপেই মাঝে জেঠা বেগরে কিতা বুলেসে, যে শাস্ত্রে মাতেরতা, জ্যেষ্ঠ ভ্রাতা সমঃ পিতান, সর্বধর্মঞ্চ পুণ্যং বিরাজয়তে হৃদয়ং। সর্বতীর্থানি চ ন্যায় বুদ্ধি জ্ঞান বিজ্ঞান মার্গ দর্শয়তি মাম। শান্ত দান্ত চ সুবিচারায় চ সুস্থির চরিত্রামৃত স্বভাবায় চ। বরদা হস্তঞ্চ সদা বরদান ন্যায় নীতি মার্গ দাতান। তস্মাৎ জ্যেষ্ঠভ্রাতা পাদপদ্মে নমস্যামি পুনঃ পুনঃ। এ খুরুমতে জেঠি বনকগরে তো হমা দেনা লাগতই না। আতে ঔহান অইলতাই জ্যেষ্ঠা ভগ্নী সমমাতা পরম শ্রী রাধাকৃষ্ণ ভক্তি প্রদায়িনী। সর্বগুণময়ী ধর্মে কর্মে সুনিপুণাং ন্যায় সুবিচার প্রদায়িনী। সর্বশান্ত বাঙ্ময়ীং চ কৃপাময়ীং চ ধর্ম মার্গ পরিচালিকাং। সুস্থিরাং চ ধীরা স্বভাবাং সদা শীতল গাম্ভীর্য মনা দয়া প্রদায়িনী। তস্মাৎ জ্যেষ্ঠ ভগ্নী পাদপদ্মে নমস্যামি পুনঃ পুনঃ। এসাদে করে এ করানি লাগে। আনতে এখরুমতে এতা করলে তো নাইতই নাই। যে ঔরে যে তর্পণ দিতেগা ধূপ বর্তি লাগানি লাগে। লাগিয়া হমা দেনা লাগে। কিন্তু কিসাদে করে? বুলে যে ধূপ উতাতে ধূপ হাই। বর্তি ঔতে কিন্তু বাহালো আমি যেগো হঙকরিয়ার ঔগো নাগই। কলা পাতা আহানর মাঝে হুতা খানি পারা লইয়া, ঔ যে আগা ঔ সহ করিয়া দিয়া, ঔ অতে থৌলতে না করে। থৌল না করে, গিল দেনা লাগে। তার এই যে গোমাতৃর গুণ এহান, হাব্বিগো দে। ও গিল যদি বর্তিও লাগিয়া যে ইয়ে করিয়া যদি আমি ইয়ে করে দেয়ার, বাতিও লাগিয়ার, তাইলে কিতা অর? ওগুলো যদি কৃষ্ণরে যদি আমি যদি আরতি করিয়ার, পূজা করিয়ার, হারৌ ইতা শুধু প্রভু কৃষ্ণ নাগই, যত দৌর সুতা হাব্বি। কৃষ্ণ তো ভগবান শ্রীকৃষ্ণ। এই তার অঙ্গত্ত গুরি, লুমেত্ত গুরি, লুমকুপেত্ত গুরি, রাখাল এতা। বারো গুরু এতা হাব্বি নিকাল আসে, কুম্পেত গোলোকে। রাধার লুমকুপেত ইলতাই সখী এতা হাবি। বারো গোপাল এতাই কৃষ্ণর লুমকুপেত নিকুলেসে বুলে মাতেসে। তার শাস্ত্র যেতা মাতেসে, ঔতাতে শাস্ত্র যদি লঙ্ঘন করিয়ার, তাহলে তে নাই নাই। ভগবান কৃষ্ণ সিধা মাতেসে যে যেতাই শাস্ত্রর বিধিবিধান না করিয়া হদিয়া নিজর ইচ্ছা মতো যেতা হেতা করতারা, ঔতাতে এ জগতও শান্তি না পেইতাই, পরজন্ম গিয়াও শান্তি না পেইতাই, বারো ভগবানরেও না পেইতাই বুলিয়া মাতেসে। আতে কৃষ্ণ যেতা মাতেসে তা আকতা নাগইতা নাগই। তার যেতা যেতা দর্শক হয়তো মোর জানতে যে সাহিত্যও আসি, খোলাখুলিও আসি, জ্ঞানে পরিপূর্ণ আমার সমাজ এহান। চারিওদে কমতা নাগই। এরে ডক্টরেট উপাধি পাসি অনেক গত বিশ্ব দুয়া দৌ ইয়া গেলাগা। ঔতা মাঝে লেহানি আকরের ডক্টর কালীপ্রসাদ সিংহ, ডিলিট, তার ঘর পশ্চিম কচুদরমে, মোর মামার ঘর, মোর গাঁওহান। মোরে নিজে বাগা দিল কাছাড় কলেজে। ঔ কাছাড় কলেজগো পিল্লা টিনলো এক শালিগো আসি। ঔপেই মাঝে প্রিন্সিপালগো আহিলতাই কেশবচন্দ্র চক্রবর্তী বুলিয়া। আচ্ছা, যাই হোক, এই য়ারিহান দেনার একমাত্র কথা ইলতাই যে আমার সমাজর হাব্বি হারপা দেনা এবং যেতা জ্ঞানী গুণী ইমা ইন্দল আসি হাব্বিরে মি হেসা করুরি যে গোবিন্দর মাতিয়া গেছে, ভগবান শ্রীকৃষ্ণ যেতা মাতিয়া গেছে, এতা হাবিও করিয়া হদিয়া এহান পালন করানি লাগের। বারো ভিতরতে হাব্বিয়ে পুঞ্চি পালইয়া থানাকা বুলিয়া ভগবান শ্রীকৃষ্ণরাং, শ্রীহরিরাং, আর রাধারানীরাং, তথা আমার পূর্বপুরুষ হাব্বিরাং,